ฟังเปิ้นเตธรรม ตุ๊ลุงก็จะเตธรรมเหมือนกั๋นวันนี้นะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นในรายก๋านสารธรรมยามค่ำเน่อ วันนี้ก็มาเป๋นวันเสาร์ วันเสาร์ตี้ 10 ของเดือนธันวาคม วันนี้เป๋นวันมงคลแถมวันเน่อ วันรัฐธรรมนูญ เป๋นวันสำคัญแถมวันของชาติไทยนะ แล้วก็วันนี้เป๋นวันเสาร์ ก็ตุ๊ลุงก็มาต๋ามปกติ หลังจากตี้ไปเข้ากรรมไปปฏิบัติธรรมมา 5 วัน 5 คืนเน่อ ศรัทธาญาติโยม ออกกรรมมาวันนี้นะ สุบจับต๋อนแลงมาเป๋นวันเสาร์ก็มาเข้ารายก๋านปอดีปอดีเนาะ ศรัทธาญาติโยม วันนี้ก็เมื่อมาแล้วกำเดียวจะเอิ้นเอ่ยไปตังสถานีวิทยุหื้อเกินเน่อ ขอบคุณสถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ จากเวียงป่าเป้า อันนี้ก็คลื่น FM 94.50 นะ เมกะเฮิรตซ์ โดยของป้อน้อยสุวรรณ คุณแม่อนงค์ พรหมมินทร์ ลิงก์สัญญาณไปตังหลายดอยนางแก้วปู้นก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย หลังจากห่างเหินกั๋นไปหน่อยนึ่งนะ วันสองวัน แล้วก็ขอบคุณสถานีวิทยุของวัดห้วยตองสักก่อนเนาะ ห้วยตองสักนี่ต๋ำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ ตังสายใต้โซนใต้ก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุคลื่น 104.50 เน่อ FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน เปิ้นก็ลิงก์สัญญาณไปนะ องค์ขะโหลงในเมืองก็ฟังกั๋นไปเนาะ ฟังกั๋นไป วันนี้ก็เป๋นวันเสาร์ แล้วก็ 106.50 นี่บ่แน่ใจ๋นะเนาะ เปิ้นคงจะลิงก์ต๋อนเจ๊า ต๋อนมื้อเจ๊านะ วัดบุญญาวาสวิหาร แต่เปิ้นลิงก์ก็ขอบคุณตวยเน่อ วันนี้ก็มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย หลังจากตี้ตุ๊ลุงก็ลารายก๋านไปอยู่ติ๊ดเดียวนะกะ ศรัทธาเนาะ ติ๊ดเดียวนั่นเนาะ แล้วก็มาปะมาปบกั๋น ก็ขอบคุณตางต้านพระมหาสมชาติ ชาตะปัญโญ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็แตนตุ๊ลุงไป บ่หื้อศรัทธาได้งอมได้เหงาเนาะ เวลาเฮาบ่อยู่ก็เปิ้นแตน ถ้าว่าเปิ้นอยู่ก็เฮาแตน แตนกั๋นไปอะ ศรัทธาเนาะ โดยจิตอาสา จ๋ำจะว่ามีเงินเดือนเงินดาวบ่สังแหละ ศรัทธา เอามาอู้โมนกั๋น โมนบันเทิงในธรรม อย่างหังตุ๊ลุงนี่นะ แต่หังต้านพระครูเขา ต้านมหาเขา เปิ้นน้อมนำไปปฏิบัติได้ ตุ๊ลุงนี่ก็อู้ไปเนาะ ศรัทธา เป๋นภาค เรียกว่าฟังเอาโมนนะ แต่ว่าวันนี้นี่ตั้งอกตั้งใจ๋เน่อ ศรัทธาญาติโยมตังหลาย หลังจากตี้ไปเข้ากรรมตี้วัดกอข่าหนองโบเนาะ ก็ประทับใจ๋หลายอย่าง เพราะว่าศรัทธาเปิ้นนักเปิ้นหลาย ถวายก๋านต้อนฮับกั๋นเป๋นอย่างดี ตั้งแต่ป้อหลวง ปู่จวย อบต. ป้อน้อย ป้อหนาน ป้อจ๋าน ลามวัดเนาะ ก็ก้อยเอามาอู้กั๋นต๋อนเจ๊าปู้น เมื่อค่ำยามแลงเนี่ยเปิ้นจ๋ำได้ยินเนาะ ป้อลามเซนเขานี่บ่ได้ยินเนาะ แต่ว่าไปอันขอบคุณกั๋นปู้น วันพัด วันศุกร์ วันเสาร์ ต๋อนเจ๊าปู้น เปิ้นฟังกั๋นเนาะ แต่ว่าวันนี้ก็ตั้งอกตั้งใจ๋จะเอาธรรมมาเตสนาเนาะ เปื้อว่าจะเตสอุทิศบุญกุศลแผ่ผายใยบุญ ก็คือขอความแสดงความไว้อาลัยในก๋านจากไปนะ ของเฮียฮะ หรือว่าเฮียสมาน ตั้งชัยวรรณา เปิ้นอยู่ปู้นบ้านหนองหมู โกดังหอมหนองหมูนะ เปิ้นก็ได้เสี้ยงจีวิตไป ก็จะได้เคลื่อนศพวันพูกนี่ละนะ 11 ตี้จริงเปิ้นก็นิมนต์ตุ๊ลุงแถมตุ๋นนึ่งนะ ตุ๊ลุงก็ โอ้ บ่สามารถตี้จะได้ไป เพราะว่าเฮาต้องมาจ้วยครูบาอาจ๋ารย์ตี้วัดปากตางเจริญเนี่ยกะ กั๋นไปก็ต๋อนนี้ก็ดักแซบก็เหลือกับต้านมหานี่ ตุ๊น้อง ตุ๊ปีบ่อยู่อะเนาะ แต่จะใดก็ต๋าม วันนี้ก็โดยความเคารพนับถือกั๋น ปะตุ๊ลุงตี้ไหนนะ โยมอันเฮียฮะนี่นะ เฮียฮะ สมานมิตร ตั้งชัยวานาเนี่ย กับเจ้ ศรีภรรยาเปิ้น เปิ้นก็เอาซองฮอมตุ๊ลุงกู้เตื้อ เอาสตางค์ ยัดมือ 100 200 เอาไปซื้อกิ๋น หยูกยาไอ้นะ เปิ้นเป๋นไทยเนาะ ก็คือคนโฮมกิ๋นโฮมตานนักหล้าบุญแถมต้านนึ่ง เปิ้นก็เสี้ยงจีวิตไป จะเคลื่อนศพวันพูกนี่ แล้วก็แถมต้านนึ่งเนี่ย อันนี้ก็เป๋นแฟนคลับเหมือนกั๋นเน่อ แม่อุ๊ยผาย ด้วงทรง แม่อุ๊ยผาย ด้วงทรงนี่อายุ 87 ปี๋ว่าดู เปิ้นอยู่แสนกอลุงนี่ ตาตุ่มนี่นะ ตาตุ่มนี่ อันนี้ก็ฟังรายก๋านตุ๊ลุงเป๋นประจ๋ำ เปิ้นก็เสี้ยงบุญไปตะวานี่เนาะ แล้วเปิ้นจะเคลื่อนศพวันตี้ 15 อันนี้ก็เป๋นแฟนคลับประจ๋ำ ฟัง ก็จะ วันนี้ก็เลยตั้งใจ๋มาเตสน์ธรรม เตสน์ธรรมหื้อตังสองต้านนี่นะเนาะ เตสน์ธรรมหื้อเปิ้น เพราะว่างานเฮาบ่ได้ไปก็ขอเตสน์ธรรมผ่านคลื่นนี่ ออนไลน์ หื้อลูกหื้อหลานเปิ้นฟังเนาะ ฉะนั้นวันนี้ก็อุทิศบุญกุศลแผ่ผายใยบุญไปหาเขาเจ้าตังหลาย ตี้เขาเจ้าตังหลายได้ละเสียสังขารไปนะ ขอบุญกุศลไปฮอดไปเถิงเติงตันเนาะ เอาละ เจ้าว่าธรรมแล้วหลวงเอ้ย เจ้าว่าธรรม ว่าธรรมเตสน์ธรรมหื้อคนตี้ผู้มีอุปการะคุณตังหลายก่อน ธรรมนิพพานสูตรนะเนาะ มันง่ายดีนะ มันง่ายดีก็จะเตสน์ธรรมกั๋นเน่อ ศรัทธายาวปอสมควร แต่ถ้าเตสน์ธรรมแตนจบจ๊ะ ก็จะได้กะก๋านเวลาเอาเนาะ สมกาละเวลาเนาะ เอา ป้อจ๋ารย์ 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 ป้อหนานอ้ายแป๊ะโป่ง มาอาราธนาธรรมกำเนาะ นิพพานัง เยนะ กะลัง ละมัง เยนะ กัสสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปกั๋นเน่อหลวงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สะวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข สะวัตถิยัง วาสิโน มะนุสสา สัตตะกะมิโน โหนตุ สาธะโว ดูราสัปปุริสะตังหลาย อิทัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาอานันทะเถรเจ้าหากได้สดับรับฟังจากมุขทวารจักขะอูบแก้ว แห่งต๋นผ่านแผ้วสัพพัญญูแล้ว ก็นำมาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเขาประชุมสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระเจื้องเงาโพธิญาณ เมื่อยังทรมานอยู่ป่าเจตวัน โผดบรรณาสัตว์สี่หมู่ในตี้อยู่ต้ามกลาง ทรงว่าดังนี้ สีลัง นามัง กัตตัพพัง สีลัง นามา รักขิตัง เมตตา กรุณา มุทิตา อุเปกขา นามา กัตตัพพันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามา จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาหากเปิงกระตำแต๊แล สีลัง อันว่าศีลนี้ผู้มีผญาเปิงฮักษา หื้อมั่นคงแต๊แล อันว่าเมตตากรุณามุตุตาอุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขเว ดูราภิกขุตังหลาย เหตุดังลือแล พระตถาคตะกล่าวว่า หื้อตานฮักษาศีลและภาวนาอันจา เหตุด้วยมีแต๊แล สัตตานามา จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแผปวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมั่นเตี้ยง ฮู้ความเงี่ยงเปปาง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปติแนบข้างมากลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ้องหลีกเล่นแห่งตางต๋าย นามรูปัง อันว่ารูปก๋ายต๋นตั๋วเฮานี้ไส้ ก็จักต๋ายวันนึ่งบ่สงสัย ความต๋ายนี้หากขับไปใจ๋ๆ อุปมาไว้ดั่งจ๊างฆ่าคน ปเสติ ก็ไปแสวงหายังคนและสัตว์ เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าวัยยาแห่งสัตว์และคนตังหลายนี้ ป้อยจักกลับคืนมาหื้อมีวัยยาอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปียบไว้อุปมา คือดั่งพระสุริยาอันขึ้นหนปุบวันออก ย่อมพัดเกี่ยวล่อไปสู่หนวันตกใจ๋ๆ นั้นแล ประก๋านนึ่งนั้นนา อายุแห่งสัตว์ตังหลายนี้หาประมาณบ่ได้ พ่องก็มีอายุสั้น พ่องก็ยืนยาว ลางคราวได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายนี้ก็บ่มีใผอาจห้ามได้ แม้นองค์พระเงาไท้สัพพัญญูต๋นเป๋นครูม้างกิเลส ตังพระปัจเจกะและอรหันตา เหเต มีเตจาฤทธีอานุภาพยิ่งกว่าอินทาพรหมยมราชราชา ก็ยังดับขันธานิพพานเมี้ยนจาติ บ่อาจหลีกได้เยื่องความต๋าย แม้นเป๋นต๊าวพญามหากษัตริย์ สาค่วยเศรษฐี มีสัมปติหลายก๋อง ก็หลีกป๊นเสนาต่อหลวงหลาย ก็ยังบ่อาจแลกซื้อความต๋ายไว้ได้ เต้าวาระตุ้มตอดไว้เป๋นสถาน มัจจุราชาแก่นกล้า มันก็บ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่ง อันว่าใผบ่อาจกฎหมายฮู้ได้ ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเงาอรหันตา เหตุนี้ต้านผู้มีผญาจุ่งพิจารณาหื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสาระเข้าของจ่ายเตตานะ เปื้อตัดมาเฉลาตำกำตันนี้ อันจักได้เป๋นตี้อุปถัมภ์เป๋นปาทะยัง คือเข้าห่อเป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่ หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจุกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่าย เมื่อตูนตานะ ตกแต่งหื้อดีงามประณีต ต๋ามจารีตกองธรรมนั้นเตอ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะตรัสฮู้แล้ว จึงนำมายังตานาคถาเตรียมเผียบไว้หื้อต้านตังหลาย ได้สดับฮับฟังว่ายังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักและอาศัย แห่งปัณฑิตาผู้ปัญญาไวฉลาด คือนักปราชญ์เจ้ามวลมี เป๋นสุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่ เป๋นตี้สัตว์หลายอยู่อาศัย เป๋นต้นว่าราชสีห์ มานัย เสือโคร่ง เสือเหลือง และสงครางกาย แรดจ๊างลาย และผีป่าเนื้อร้ายล่าต๋ามตาง แม่นปุคคละผู้ใดมาใค่ไปหื้อรอด หื้อมีปัญญาฮู้รอบมามั่นกุงอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมมีเข้าของมากหลายประก๋าน อันจักได้เป๋นเสบียงตางไว้ไปปายหน้า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำตี้กูพระตถาคตะกล่าวว่าหื้อเอาไปนาละ ก็บ่ใจ้เข้าของแต๊ คือหากมาได้อานิสงส์แห่งของตานอันชอบประกอบไปโดยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นตี้จั้ง บทลำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วตังสามเป๋นตี้เปิ้งอาศัย ก็บ่อาจจะข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏฏะสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้กูพระตถาคตะกล่าวว่าหื้อเอาข้าวน้ำโภชนะอาหารกับเครื่องอาวุธไปกับต๋น กับขี่ม้าอาจานัยไปปันรอด จักได้จุจอดเถิงทอง นั้นก็มาเป๋นตำนองเตียมแต๊กไว้ตี้แต๊ คือหากมาได้อานิสงส์ของตาน กับตังอานิสงส์ศีลห้า ศีลแปด ศีล 10 แขวดเตียมไป ตี้ว่าดาบกั๋ญชัยสะหลี ตี้ว่าดาบสะหลีกั๋ญชัย ด้ามแก้วสีเตียนกับต๋น ตี้แต๊คือหากมาได้อานิสงส์ภาวนา พรหมวิหารตังสี่นั้นแล ก๋านภาวนาพรหมวิหาร มีอานิสงส์ 10 ประก๋าน ต๋ามดังพระจินนามาเตสน์เตสนาไว้ว่าดังนี้ สุขัง สุปาติสุขัง ปาติปุญจตินะ ปาปะกัง สุปินัง ปัสสติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เทวตา รักขันติ นัสสะ อัคคีวา วิสังวะ กัมมติ ตุวุฏฐัง จิตตัง สมาธิยาติ มุขะวัณโณ วิปาสิงตติ อาสามุลเห กัปลัง กะโรติ ตุ อุตตาริง อุปาติวิจจันโต พ พรหมโณ กุปปะโก โหติ อัตถกถาอันนี้ อานิสงส์ตี้จะไขว่าปุคคละผู้นึ่งผู้ใด เอาเมตต๋าเป๋นตี้เปิ้ง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใด ก็มีผู้โหมรักใคร่ ฝูงผีวิสัชน้อยใหญ่ปิยาแปง เตวดาเตียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระตำกาลมรณาตกั๋นสมปาน ยังบ่อาจเถิงมรรคผลผล ย่อมมีจั๊นพรหมนะ เป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋า เอกทัศน์สำรวมได้ 11 ข้อ ว่ากล่าวด้วยอันย่อ ปอเป๋นตี้เข้าใจ๋ความก็มีโดยประก๋านดังกล่าวมานี้แหละนา นิพพานะสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมนิพพานะสูตรอันแควบอันย่อก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบเต๊อะศรัทธา เป๋นธรรมนิพพานสูตรเน่อโยมเน่อ ตี้จริงนี่มันก็จะมีไปแถมหน่อย จะมีนิทานกล่อมแถม นิทานกล่อมนั้นก็จะเล่าหื้อฟังเนาะ อันนี้ก็ตั้งอกตั้งใจ๋ ศรัทธาญาติโยมตังหลาย ทีแรกมาเลียบธรรม มาเลียบธรรมอันวันเกิดก็มันใจ้เรื่องเปิ้นเนาะ วันเกิดนี่เฮาต้องเตสน์ตอนเจ๊า แล้วอันนี้เปิ้นกึ๊ดใจ๋ได้ เออ จะเตสน์ธรรมหื้ออันเฮียหะเกิดเน่อนี่นะ โยมสมานมิตรตั้งชัยวรรณา อายุเต้าใดก็บ่ได้ถามตุ๊ปี้เดชสักกำนะ แล้วก็แม่บัวผาย แม่ผาย ด้วงทรง อันนี้ 87 ปี๋นะ เปิ้นอยู่ตาตุ่มนี่เนาะ แสนกอลุงตาตุ่มนี่นะ เปิ้นจะเสียวันตี้ 15 เนี่ย แม่อุ๊ยผายนี่นะ เปิ้นก็ฟังรายการ โอ้ แฟนคลับนะ เปิ้นว่าเสี้ยงบุญกั๋นไปเป๋นคุณเป๋นคุณน่ะเนาะ โอ้ เป๋นดีอินดูเปิ้นแต๊ๆ ก็เลยนึกขึ้นเถิงเปิ้น ก็เลยเตสน์น้ำเตสน์ธรรมเอกอะเนาะ เถิงศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป โยมสมานมิตรตั้งชัยวรรณานี่ เปิ้นก็เป๋นนักล่าบุญแถมต้านนึ่งเน่อ ศรัทธา เปิ้นเป๋นคนจีน คนนี่กะ เปิ้นมีโกดังหอมตี้หนองหมูน่ะ ตำบลนครเจดีย์น่ะ อำเภอป่าซาง กั๋นปะกั๋นในงานเนี่ย เปิ้นก็มาไหว้มา โอ้ ด้วยความศรัทธา เฮาก็เคารพนับถือเปิ้นนะ ถึงแม้เปิ้นเสียจีวิตไป ยังบ่ออกกรรมเติง ตุ๊ปี้เดชเปิ้นก็มานิมนต์ เออ ทีแรกก็ฮับไว้จะดีอะ โอ้ แต่เสือมาสุบแต๊ดเนี่ย วันพูกนี้วันตี้ 11 ก็จะไปได้ไปไหน ก็อยู่วัดปากตางเจริญ ก็เลยโทรอนุญาต ขอยกเลิกเกินเน่อ เอ้ยนะเนาะ จะได้ก็บ่ดี แยกร่างก็ได้มานี่ ด้วยความเคารพนับถือแต๊ๆ นะ โยมสมานมิตรตั้งชัยวรรณาเนาะ ก็เลยเตสน์ธรรมออนไลน์หื้อเปิ้นนี่ ศรัทธาญาติโยมตังหลายเนาะ แม่บัวผายนี่เปิ้นก็จะเสียปุ้น เคินศพวันตี้ 15 นะ ก็ยังมีแถมหลายวันเนาะ ก็เลยเตสน์น้ำเตสน์ธรรมออนไลน์หื้อศรัทธาหื้อได้ฟังกั๋น ลูกหลานเน่อ เอาปอนนี้ก่อนเนาะ เอาปอนนี้ก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมานุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ขอน้ำบุญกุศลไปฮอดไปเถิงเติงต้านเขาเจ้าตังหลายตวยเน่อ เอ้า ศรัทธาญาติโยมตังหลาย เนี่ย คนเฮาเนาะ บ่แน่นอน จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋าย มันเป๋นธรรมดานะ คนเฮาหนุ่มว่าเฒ่าว่า เถิงเวลาไปเหมือนกั๋นหมดเนาะ ไปบ่หลงป๊นไปไหน ความต๋ายหมายหัวเหมือนกั๋นกู้คน บ่ว่าจะเป๋นคนยากดีมีจ๋น แม้ว่าเป๋นกษัตริย์ต๋ามมหากษัตริย์เจ้าตังหลาย หรือว่าคนตุ๊กข์ไร้เข็ญใจ๋ คนกวาดถนน คนตุ๊กข์คนผานก็มีอันเป๋นต้องต๋ายเหมือนกั๋นหมด ละคาบเหง้าละสังขารไป เอาตังหน้าเป๋นไปนะ เพราะว่าคนตังภายในภายนอก ภายในก็มีสาธุเจ้าครูบาอาจ๋ารย์ก็ละสังขารมรณภาพ คนบ้านคนเด่นคนดัง เป๋นดาราเป๋นหยังก็ต๋ามเต๊อะ เถิงคราวก็ต๋ายเหมือนกั๋นหมด ฉะนั้น ศรัทธาจะไปตั้งในความประมาทเน่อ หมั่นกิ๋นหมั่นตานไปใจ้ๆ นะ เซาะหาป๋าไทยัง เซาะหาข้าวห่อกั๋นไว้ เปื้อว่าจะได้เอาไว้พบหน้า โลกหน้ากั๋นต่อไปเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปเอานี่มาว่าแถมกำนึ่งก่อนเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันอันนี้เน่อ ศรัทธาเน่อ จะเอาข้อความอันนี้มาว่าหื้อหน่อยนึ่งก่อน ข้อความอันนี้ก็เข้าท่าเน่อ อาจ๋ารย์เปิ้นส่งมานะ อาจ๋ารย์พระครูอภิวัฒน์เปิ้นส่งมาหื้อตุ๊ลุง เป๋นโตจ้วยนะ อินาตานัง ทุกข์เอาปัจจัยหื้อบ่ได้ ตานังเม แปลว่าปัจจัยอะ ตวย ก็เยี่ยมผ่อทีๆ แต่ นานาจิตตัง แน่ แปลว่าหยัง ใผตอบได้ยกมือขึ้น นานาจิตตัง มันใจ้หยัง ตั๋วนานาจิตตังเนี่ย คือนาเนี่ย เฮาเยียะนานั้นได้เข้าหลายตาง มันไปเต็มอย่างเลยนะ นานาจิตตัง มันเปิ้นมาอี้เนาะ ในเรื่องของความกึ๊ดเนี่ย ความกึ๊ดเนี่ยนะ หลายคนเกยได้ยิน เกยได้ฟังกั๋นว่า เอ๊ะ นานาจิตตัง ซึ่งมันเป๋นกำความหมายว่า คนเฮาเนี่ยนะ ความกึ๊ดแตกต่างกั๋นว่านะ ความกึ๊ดแตกต่างกั๋นเนาะ หรือว่ากึ๊ดบ่เหมือนกั๋น ซึ่งก็แน่นอนว่าคนละคน ความกึ๊ดก็ต้องคนละอย่าง คนละอย่างอยู่แล้วเนาะ เนี่ย มันความกึ๊ดบ่ตรงกั๋น ก๋านพนันจึงเกิดขึ้นนะ เนี่ย โดยเฉพาะนะ รายละเอียดของความกึ๊ดย่อมเป๋นนานาจิตตัง นี่ นานาจิตตังนี่อย่างแน่นอน แต่โหมดความกึ๊ดควรกึ๊ดอย่างเดียวกั๋น นี่ โหมดความกึ๊ด กึ๊ดตางดีนะ มีสามอย่างเนาะ หยังพ่อง คือ นึ่ง กึ๊ดหื้อเสียสละ นี่ บ่กึ๊ดเสีย บ่กึ๊ด แปลว่าบ่กึ๊ดอยากได้เกินไปนะ เปิ้นว่าคนเฮานี่ต้องมีความเสียสละนะ เสียสละแบ่งปั๋น เปิ้นตุ๊กข์ไร้เข็ญใจ๋เหลือเฮา เฮาต้องมีความเสียสละแบ่งปั๋น เปิ้นด้อยโอกาสก็ปั๋นเปิ้น เปิ้นหิวกระหายมา เพราะความหิวโหยนะ ความหิวเป๋นโรคอย่างยิ่ง ก็เอาปั๋นเปิ้นก่ะ เอาปั๋นเปิ้นกิ๋น นี่ อันนี้คือว่ากึ๊ด บ่กึ๊ดอยากได้เกินไป ข้อนึ่งนะ ข้อตี้สอง อาจ๋ารย์เปิ้นบอกว่า ข้อตี้สอง กึ๊ดเมตตา อันนี้เมตตาเนาะ เมตตาก็คือบ่กึ๊ดอาฆาตพยาบาทมาดร้าย บ่ปองร้ายพยาบาทเปิ้น บ่เข่นฆ่า บ่ข่มเหงเปิ้น บ่ดูถูกดูแควนเปิ้น แน่ บ่ริษยา อาฆาตพยาบาทปองร้ายเปิ้น แน่ นะ ศรัทธา อันเมตต๋าเนี่ยนะ ถ้าว่าใผมีเมตต๋าเนี่ย แม้แต่สัตว์ติรัจฉาน หมูหมากาไก่ก็ฮักนะ ก็ฮักกะมันได้กิ๋นกับเฮาเนี่ย อย่างตุ๊ลุงไปเข้ากรรมมานี่ 5 วันน่ะ มันก้องลุงหลุด โอ้ย ลูกหลานน่ะ ลุ่มกั๋นเข้ามาเนี่ย ลูกหลานหยังตุ๊ ก็หมานะ สุนัขะ ไปไหนมาล่ำเหรอ ไปไหนมา มันโดด โดดโยนโยน ไอ้บาตูนเขานี่น่ะ ก็เดี๋ยวมันก็เดียกนะ มันก็มาตักตายมันได้เนาะ ไม่คิดพยาบาทนะ ใผบ่ดูถูกดูแควน ใผบ่ริษยาใผเน่อ ข้อตี้สองนะ เอาข้อตี้สามเนาะ ข้อตี้สาม เพราะว่าคิดเห็นในทางที่ดี คือสัมมาทิฏฐิ อันนี้ตางดีนะ ถ้าหยังกะ มานะทิฏฐิกะฮะ อันนั้นดีนะ ทิฏฐินี่ถือโตดูเนาะ เปิ้นว่าหื้อมีความคิด มีความคิดสัมมาทิฏฐิ มองโลกแล้วก็ผ่อคนในแง่ดีเน่อ หากคนในสังคมเฮากึ๊ดดีได้เหมือนกั๋นตังสามอย่างนี่นะ สังคมเฮาก็แน่นอนจะต้องมีความสุขอย่างแน่นอน บ่มีใผมีความคิดอย่างอื่นแน่แต๊นะ คนนั้นก็จะมีแต่ความสุขความสบายใจ๋เน่อนะ โลกเฮาจะอยู่สุขบานหวานใจ๋ บ่มีใผเบียดเบียนกั๋น บ่มีใผฆ่าฟันบั่นแตงกั๋น บ่มีใผได้มาจ้ำจี้หื้อว่าเฮาหน้าจ๋าขวัญกั๋น อยู่กั๋นอย่างสังคมมีความสุขเนาะ ดังนั้นความคิดตี้เป๋นเหตุของความตุ๊กข์นั้นก็คือความคิด คือตี้เป๋นอคติเนี่ย อคติ คิดตางลบ คิดตางฮ้าย คิดตางโลภโกรธหลงเนี่ย แล้วก็ความคิดตี้บ่ฮู้จักกำว่าปอเนี่ย ตั๋วตี้เนี่ย ตั๋วตุ๊กข์นัก ตั๋วตุ๊กข์นักนะ ถ้าหากว่าเฮาบ่อยากตุ๊กข์ ก็เปลี่ยนความคิดเป๋นตางบวกเนาะ เป๋นตางบวก ใผจะทำหยังตี้ไหน เมื่อใดอย่างใด อย่าไปคิดแตนเขา เพราะในบางครั้งนี่เฮาก็เปลี่ยนความคิดของพวกเขาบ่ได้นะ เปิ้นคิดไปอย่างอั้นน่ะนะ แต่เฮาสามารถเปลี่ยนความคิดของเฮาได้ นั่นก็คือความสุขตี้เกิดได้ เพราะตั๋วเฮาเอง จบ ศรัทธาญาติโยม ขอบคุณในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมเน่อ ข้อความข้อคิดจะดีเน่อ ศรัทธาเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญสักเล็กสักน้อยเน่อ ศรัทธาเน่อ นะ ข่าวสารใดตุ๊ลุง ก็พูกเนี่ยกะนะ พูกนี้เป๋นจะใดก็ลองฟังผ่อเน่อ ก็เปิ้นว่าขอเจิญร่วมทำบุญประเพณีสรงน้ำพระธาตุ หรือก็พระเจ้าตันใจ๋ตวย แล้วก็สวดอิติปิโส 108 จบนะ ประจ๋ำปี๋ 2565 ณ ตี้วัดปากตางเจริญเน่อ ศรัทธา เริ่มตั้งแต่วันนี้แหละ วันนี้แต๊บ่มีหยัง เปิ้นห้างเปิ้นดา วันพูกนี่นะ เป๋นอยู่สองอย่างเน่อ วัดปากตางเจริญ และวัดเหล่ามณฑาทิพย์ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันตี้ 11 เดือนธันวาคม 2565 ก็เวลาตั้งแต่ 9 โมง 39 นาทีไปเน่อ จึงขอเจิญร่วมทำบุญในก๋านพิธีเข้าสืบจะต๋า ศรัทธาหลวงแบบล้านนาเน่อ ศรัทธาเนาะ แล้วก็สรงน้ำพระธาตุ สรงน้ำพระเจ้าแตนใจ๋ ณ ตี้วัดปากตางเจริญนะ พระสงฆ์จ๋ำนวน 29 รูป เวลา 11 โมงนะ ก็ถวายภัตตาหารเพลเนาะ ใผจะมาเปิดโฮงตานก็มาเน่อลุงเน่อ โฮงตานก็มีอยู่หลายพ่องแล้วนะ แต่คนก็จะมานักมาหลาย ปี้น้องตางเหล่า ตางงานปูน ปี้น้องตางงานเวงป่าเป่า ก็เปิ้นจะมานอนตวย ตางเมืองเป้าเมืองฝางเนาะ เวลาเต็ง 12 โมงนี่ก็เจิญผู้ตี้มาร่วมงานรับประทานอาหารแบบโฮงตานเนาะ เป๋นเสร็จพิธี ต่อจากนั้นเนี่ย วันตี้ 11 เหมือนกั๋นนะ ธันวาคมก็ขอเจิญสวดอิติปิโสนะ พิธีสวดอิติปิโส 108 จบ พระสงฆ์ประมาณ 300 กว่ารูปเน่อ ศรัทธา ประกอบพิธีอัญเจิญองค์พระธาตุ องค์พระประธานนะ พระเจ้านะ ปางมารวิชัย แต่เดี๋ยวนี้เปิ้นจะหล่อแล้วนะ เปิ้นจะหล่อตองสำริดเนี่ย อันนั้นก็ว่ากั๋นนำก้ำเนาะ ฉะนั้นก็วัดเหล่ามณฑาทิพย์ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เฮานี่นะ เวลา 18 นาฬิกา 39 นาทีเป๋นต้นไปเนาะ หมายความว่ามีสองทะเลิน ทะเลินแรกต๋อนเจ๊าก็มาตี้วัดปากตางเจริญเนาะ ศรัทธา กิ๋นข้าวน้ำจ๋ำข้าวตอนแล้ว เวลามันหลาย ใผจะไปแอ่วนะ ไปไหว้ไปสา ไปแอ่ว ไปไหว้ตี้วัดพระธาตุเจ้าสะหลีจอมตอง จะไปแอ่ววัดเหนือวัดใต้นะ ไปแอ่ววัดมอนฤๅษี ขึ้นมาแอ่ววัดพระธาตุดอยน้อยก็ได้ มาผ่อทิวทัศน์อะ ก็มาได้นะ จ๋นเวลาว่าเถิงเวลา 18 นาฬิกาแล้วอี้บ่ ก็คือ 6 โมงป๋ายเนี่ย เปิ้นก็จะเริ่มนะนะ ตั้งแต่เวลา อันนี้เปิ้นว่าตั้งแต่เวลา 12:00 น. นี่ก็เถิงเวลา 18 นาฬิกา รวม อันนี้เปิ้นจะอัญเจิญนะ เปิ้นคือหมายความว่าจะหล่อพระเจ้าแถมกำอยู่นะ อันนี้นะ จะหล่อพระเจ้าแถมกำนึ่งอยู่ ฉะนั้นก็ศรัทธาญาติโยมเนาะ เวลา 19.00 น. ทำบุญถวายสังฆทานจ๋ำนวน 19 รูปเหมือนกั๋นเนาะ ตี้วัดเหล่ามณฑาทิพย์นะ พิธีสวดอิติปิโส 108 จบ พระสงฆ์ 300 กว่ารูปนะ ประกอบพิธีกั๋นต่อไป อันนี้ก็คือตี้วัดเหล่ามณฑาทิพย์นะลุงเนาะ หมายความว่าสองภาคนะ ภาคแรกก็ เฮาก็ไปมาตี้วัดปากตางเจริญ ภาคตี้สองนะ ก็คือต๋อนบ่ายก็ไปตี้วัดเหล่ามณฑาทิพย์นะ ปี๋นี้ปี๋เดียวแล้วนะศรัทธาเนาะ แบ่งสรรปันส่วนเป๋นสองฝ่าย ปี๋หน้านี่ก็เหมือนเดิมเนาะ วัดปากตางเจริญตี้เดียว ปี้น้องตางอื่นตางไก๋เปิ้นมานอนก็มานอนได้ ตกพูกเจ๊ามาวันตี้ 12 เฮาก็ไปซ่าเข้ากรรมตี้งานปริวาสกรรม วัดปู๊นนะกะ วัดม่อนฤๅษีอะนะโยมนะ ปฏิบัติม่อนฤๅษีกั๋นต่อไป ฉะนั้นก็ขอเรียนเจิญเนาะ 12 เถิง 22 ก็วัดม่อนฤๅษี เปิ้นจะเข้าปริวาสกรรมกั๋นนะ ศรัทธาพระเจ้าพระสงฆ์เปิ้นจะมาเข้ากรรมกั๋นเนาะ ชมรมสกาย 77 โดยนะ แล้วก็พุทธิธรรมคนเดิมนะ ท่านพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ วัดแม่ตื่น เปิ้นก็ส่งมา คุณแม่กันดา ศรีเนตร ก็ฟังอยู่ชัดเจนดี คุณพี่ยุพิน หอมมาลา ปี้น้อยจากปู๊น ว่าจะอ่านคำกลอนเปิ้นว่า เป๋นหยัง ก็เดี๋ยวต๋อนสองเนาะ แล้วก็แม่อุ๊ยน้องตวยเนาะ ฟังอยู่ คุณแม่มนฤดี พุทธนิมิต ฟังดีชัดเจนดีนะ ฟังธรรมตุ๊ลุง แล้วก็แม่จันสมนะ ก็ขอบคุณเนาะ นาชากาแฟ นาชากาแฟตวยเนาะ เจริญปอนนะโยมเนาะ เปิ้นก็มาฟังกั๋นอยู่ เอาละ ศรัทธา ช่วงนี้จะลองวางสายผ่อนะ ศรัทธานะ เปลี่ยนบรรยากาศดีกั๋นเนาะ จะเปิดสาย ศรัทธาตักตายก็ฟังกั๋นอยู่ก่อ เอ้ยนะ ห่างหายกั๋นไป 4-5 วัน ตุ๊ลุงก็มาเหมือนเดิมแล้วเนาะ มาจัดรายการเหมือนเก่าเหมือนเดิม ถ้าว่าวันพูกนี้บ่แน่ใจ๋นะ พูกนี้เปิ้นจะถ่ายทอด ภาคกลางวันคงจะตัดไป ตัดเข้าตี้ภาคสนามเนาะ บ่าย 3 โมงนี่นะ แล้วก็วันก๋านนี่ ใส่จัดอยู่เนาะ วันก๋านเปิ้นก่อน เจริญปอน ครับ อ๋อ หลวงพ่อกฤษกะ มีอีกรอบเปล่าเนี่ย รอบเดียวน่ะ หลวงพ่อกฤษเนาะ รอบเดียวสองรอบ อ๋อ ไม่รู้นะ ตอนสองนี่ผมก็ไม่รู้อะ ไม่รู้อะ เพราะว่าต๋ามกูเตอร์เนี่ย อัน หมดแล้วอะ อีก 2-3 นาทีเองอะ เออ เพราะว่าตอนสองนี่ ปัจจัยพอทุกครั้งเนี่ยเขามีรายการเขานะ เขามีรายการเขาประจำเขาอยู่นะ คงจะตอนแรกเนี่ยเนาะ อ๋อ ขอบคุณครับ ผมก็พูดภาษาไทยไม่ค่อยถอด เอา โทรเข้ามาลงเนอะ 089 955 6506 หลวงพ่อกฤษนี่เปิ้นอยู่พุทธอุทยานปางโม่ เจียงดาวพุ้นนะเนี่ย หลวงพ่อนี่เปิ้นอยู่ตี้บนดอยหน่อยนะ เปิ้นฮับได้ดีอะนะ สายเจียงดาวมีตุนเดียวเดียวตี้เปิ้นฟังนะ ตี้เปิ้นโทรมานี่นะ ไปตางปู๊นเนี่ย ปอลามเซนเนี่ย เพราะว่า โอ้ ต๋อนนี้เปิ้นฟังกั๋นหลายกั๋นตุ๊ลุง เปิ้นโทรบ่ได้เนาะ ป่าตองหนองบัวนี่นายเนาะ เจริญปอน ไหว้สาตุ๊ลุงเจ้า ฟังอยู่เน่อ แม่อุ๊ยเฮือนเนาะ แม่เฮือน เจ้า แม่เรือนแสนตอมาแล้ว เน่อ เออ ชัดเจนดีอะ เจ้า ชัดเจนดี โอ้ ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ อะเนาะ ต๋อนสองก็ฟังอยู่ ต๋อนสองก็ฟังได้อยู่เนาะ แม่เรือนเนาะ ขอบคุณแม่เรือนแสนตอนเน่อ เจ้า โอ้ กำลังใจ๋เน่อ โอ้ สาธุ สาธุ อนุโมทนาบุญเจ้า เอิ้นไปตางปี้น้องตางเวียงป่าเป้าเน่อ พวกเจ้าก็มากั๋นออกกั๋นตี 4 อะ ป้อหนานเพชรเขาอะ ป้อหลวงเหล็กเขาอะ แม่จิรพันธ์ เจริญปอน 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 ติดแล้ว อ้าว สายใหม่เข้ามา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่บัวลอย ตำบลตะก้อ อำเภอแม่สวยเน่อ ฟังอยู่เน่อ แม่บัวลอยตะก้อเนาะ เจ้า อ๋อ ตะก้อ ชัดเจนดีเจ้า ตะก้อแม่สวย เจ้า แม่สวย ฝากไปหอม ดีก่ะ ดีก่ะ ฝากมาเน่อ ต๋ามตุ๊ลุง 100 บาทตี้อาจ๋ารย์สมชาติเจ้า วันนี้โอนไปแล้วเจ้า โอ้ ขอบคุณ ตึงปะกั๋น พูกตึงปะกั๋นหากั๋นเนาะ ถ้าปะกั๋นเนาะ เนาะ สาธุ ยินดี ว่าเอาทำบุญตี้ตุ๊ลุง 100 บาท เอาไปตี้อาจ๋ารย์อภิวัฒน์นิคม 200 อี้เนาะ สาธุ แล้วก็ไปตี้อาจ๋ารย์สมชาติ 100 อี้เนาะ เอาละ ขอบคุณหลายๆ แม่ แล้วก็เดี๋ยวนี้อาจ๋ารย์สมชาติจัดรายก๋านก็หา ถ้าจัดออนไลน์ไปตางปู้นอันบุญญาวาส เจ้า เนาะ เจ้า ได้โทรหาเปิ้นนะเนาะ สาธุเน่อแม่ แม่บัวลอยตะก้อนะ ปู้น ตะก้อแม่สวย เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่แก้วอะ เจ้า แม่แก้วอวดล่างเนาะ จะออกบ้านไป 6 โมงเจ้า ดีก่ะ ดีก่ะ ก๋ำลังได้เจอตุ๊ลุงกั๋นเนาะ แต่ออก 6 โมงอะ เจอกั๋น เจอกั๋น เจ้า ออก 6 โมง จับ มาเจอกั๋น จับกิ๋นเอ็ด ตุ๊ลุงก็มีหันอันนี้ ตุ๊ลุงก็จะไปไหนดู เดี๋ยวหากั๋น ต๋อนบ่ายก็ไปเหล่ามณฑาทิพย์มาก่ะ ไปสองกั๋นเจ้า โอ้ สองกั๋นเนาะ ออกสี่ ออก เจ้า ตึงโวย ข้ามดอยนางแก้วมาก็ลุยอยู่เรื่อยๆ นะ เนาะ หนตางมันดีนำเดียวเนาะ ตางมันดี เจ้า เจริญปอนนะแม่เนอะ อนุโมทนาเนอะ เจ้า แม่แก้ว สาธุ ก๋ำลังใจ๋ตุ๊ลุงเนอะ อนุโมทนา เจริญปอน ครับ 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 มาครับ โอ้ ปี้อ้ายมา พวกอะ ไป ไปครับ ป้าจัน ป้าจัน เป๋นหยัง เป๋นหยัง ฟังถ่ายทอดเอาเนอะ ครับ ฟังมาแล้วครับ อากะ อากะ ครับผม เนาะ วันนี้มันสองคืนครับ วันพรุ่งนี้ ดีก่ะ ดีก่ะ เก้าสิบประมาณ ก็สามครับ ดีอะ ดีอะ ครับ ฟังไปติ๊กๆ ครับ ชัดเจนดีครับอาจ๋ารย์ ชัดเจนเลยเนาะ โอ้ ขอบคุณเนอะ ครับผม ครับ ปู้นเนาะ ปี้น้องเวียงป่าเป้าก็ปะกั๋นวันตี้ 26 27 ปู้นเนอะ ธันวา โอ้ เข้ามาใหม่ 26 27 ปู้นเนอะ ก็จะไปนอน ไปสืบจะต๋าอาจ๋ารย์พระครู วัดเมืองน้อย เจริญปอน อันนี้แม่สีทองนะ เจ้า โอ้ แม่ สีทอง ฟังคืน เจ้า อนุโมทนา อนุโมทนา ไชยปราการก็ โอ้ ฟังตางเฟซ เจริญปอน เจ้า ฟังอยู่เด้อ ตุ๊ลุง ฟังกู้ต๋นกู้องค์อะเด้อ แล้วบ่ได้โทรบ่ได้กู้เตื้อนะ แม่หยัง แม่หยัง รายงานตั๋วก่อน แม่แสงหล้า วังเจริญ เจ้า แม่แสงหล้า โอ้ เนี่ย เจ้า แม่แสงหล้า วังเจริญเนาะ เจ้า ฟังกู้เสาร์กู้ติ๊ดอะเจ้า วังเจริญ ตั้งวันจันทร์เถิงศุกร์เถิงเสาร์ ดีก่ะ ดีก่ะ ฟังตึงวันเจ้า ฟังติ๊กๆ ก็เป๋นหยังอะ ฟังก็ไปฟังดังฮ้าย เดี๋ยวมันคนหมู่ เดี๋ยวเปิ้นหูมันน่ะ ลูกเต้ามันน่ะเดือด เจ้า โอ้ แม่แสงหล้า วังเจริญ อยู่วังเหนือเนาะ เฮาก็มา วิทยุมาไว้เนี่ย มันฟังกู้ต๋นกู้องค์อะเจ้า ดีละ ดีละ ขอบคุณแม่แสงหล้าหลายๆ เนอะ เจ้า เจ้า ลืมถามว่าฟังคืนไหนอะ เจริญปอน เจริญ นมัสก๋านเจ้าตุ๊ลุง ยายพร ยายพร ร้องวัวแดง เจ้า ก็เจ้าหา เดี๋ยว ยินดีเน่อ ฮะ บุญก้ำจูฮักษา เจ้า สาธุ สาธุ ยายพร ร้องวัวแดง สันก๋ำแปงเจียง เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ ป้อหลวงวิน ป้อหลวงวิน ครับ ว่าจะได้มาวันนี้ วันนั้น เออ ไปก่ะ ไปก่ะ แต่ไปเดียนวัดเมืองน้อย เปรมาราม ว่าวันนี้ไปมาอยู่ วันตุ๊ลุงว่าวันเสาร์ผมได้มาก่ะ เออ ออกกำเจ้าแล้วเหรอ ออกแล้วเหรอ ออกกำเจ้าแล้ว เออ ก็นึก เออ ก่อน อันคนเฒ่าก็โทรหาเนาะ เวลายังได้ยินเนี่ยก็ โอ้ ก็บอกแจ้งในรายก๋าน อันตุ๊ลุงมาไหน พอสมควรว่านะ ต๋อนนี้ เออ ผม ฟังอยู่เน่อ เออ ยินดีเนี่ย ป้อหลวงเน่อ ครับ โอ้ ก๋ำลังใจ๋ครับ สาธุ ป้อหลวงวิน ป้อหลวงวิน แฟนคลับประจ๋ำ กั๋นเดียวก็ตะเข้าข่าวจากกรมประชาสัมพันธ์นะ ตังหลายเว้งป่าเป้า หลายดอยนาแก้วเนาะ ตังอันปี้ก็จะได้เข้า จะได้เปิดธรรมจักรกัปปวัตตนสูตรเนาะ จบจากนั้นแล้วก็ทุ่มเกิ่งก็มาปะกั๋นแถมนะ ทุ่มเกิ่งจ๋นเถิง 2 ทุ่ม อันนี้เป๋นรายก๋านตุ๊ลุงโดยตรงวันเสาร์นี่นะเนาะ พูกเป๋นวันติ๊ดก็อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ สลับสับเปลี่ยนกั๋นไปเวลา ตั้งแต่จันทร์เถิง มีวันหยุดเน่อ จันทร์เถิงติ๊ดปู้นเนาะนะ วันจันทร์วันก๋านก็ต้านพระครูปลัดณัฐพงษ์ วันปุธก็ วันจันทร์วันก๋าน วันปุธก็เป๋นอาจ๋ารย์ต้านพระมหานพดลเนาะ วันพัดวันศุกร์ก็เป๋นอาจ๋ารย์พระครูปริยัติชัยวัฒน์ ถ้าวันเสาร์ก็ตุ๊ลุง วันติ๊ดก็อาจ๋ารย์พระครูไว้ก่อนเนาะ เนี่ย ก็มีหลวงพ่อกฤษเน่อ มาเป๋นเบอร์แรก แม่เฮือนแสนต๋อ แม่เฮือนแสนต๋อ แม่บัวลอยต้าก้อ แม่สวยนะ แม่แก้วอวดล่าง ปี้อ้ายป่าจั่นเน่อ เวงป่าเป้านะ ก็โทรมา แม่ศรีธร หนองบัว ชัยปราการ นี่เปิ้นฟังตางเฟซตางไลน์ แม่แสงหล้า วังเจริญ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ป้อหลวงวินนะ สันขี้เหล็ก อันนี้ก็ได้อยู่เก้าสายเน่อ ศรัทธา ต๋อนนี้ตุ๊ลุงก็จะได้ยอบยั้งไว้ก่อนเนาะ ก็เดี๋ยวก็มาปะกั๋นช่วงตี้สองเน่อ ศรัทธาเน่อ อ้าว เข้าข่าวก่อน แล้วก็ตังเวงป่าเป้านี่เข้าข่าวจากกรมประชาสัมพันธ์ ตางงานวัดไฟ วัดอันห้วยตองสักนี่ก็จะเป๋นสวดธรรมจักรกัปปวัตตนสูตรเน่อ อ้าว เจริญปอนกั๋นเน่อ เดี๋ยวปะกั๋นใหม่ เจริญปอน คอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดังจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนา จงเห็นผลสำเร็จ ใจงามดังเพชร